สวัสดีเจ้า วันนี้เฮามีหน่อไม้สดหางใหญ่ๆ เนี่ยนะเจ้า เดี๋ยวเฮามาเตรียมทำหน่อไม้ดองกั๋นเนาะเจ้า วัตถุดิบตี้เฮาใจ๊ก็จะมีหน่อ มีเกลือนะเจ้า เสร็จแล้วก็จะมีน้ำซาวข้าวนะเจ้า หรือว่าจะใจ๊น้ำเปล่าๆ ก็ได้นะเจ้า เสร็จแล้วก็จะมีกระป๋องนะเจ้า สำหรับเอาไว้ใส่เก็บไว้เมินๆ นะเจ้า หรือใผจะใจ๊เป๋นขวดน้ำพลาสติกก็ได้นะเจ้า เดี๋ยวเฮามาเริ่มแกะหน่อกั๋นเลยนะเจ้า เป๋นขั้นตอนก๋านแกะหน่อแบบง่ายๆ เลยนะเจ้า บ่ยุ่งยากนะเจ้า หลังจากตี้เฮาตัดหางหน่อทิ้งแล้วนะเจ้า เฮาก็มากรีดสองข้างเลยนะเจ้า หน่อวันนี้ค่อนข้างจะใหญ่แล้วก็เปลือกจะแข็งนะเจ้า จะบ่เหมือนหน่อหางเล็กๆ เนาะเจ้า ถ้าหน่อหางเล็กเนี่ยเฮาจะกรีดข้างเดียวแล้วก็คือแกะได้เลยนะเจ้า ตอนนี้เฮาก็มาแกะต๋ามรอยกรีดได้เลยนะเจ้า เปลือกจะหนามากเลยนะเจ้า แต่ก็ค่อนข้างก็แกะง่ายอยู่นะเจ้า เป๋นหน่อไม้สดๆ จากสวนเลยนะเจ้า คุณลุงขุดมาฝากนะเจ้า หางใหญ่สดขนาดเลยนะเจ้า หางนึ่งก็ประมาณสักเกือบโลได้นะเจ้า ค่อนข้างจะหนักเหมือนกั๋นนะเจ้า เป๋นหน่อไม้สดจากต้นและเป๋นหน่อไม้หวานตวยนะเจ้า เวลาแก๋งก็ใจ๊เวลาต้มบ่ค่อยเมินเต้าใดนะเจ้า ก็ใจ๊ได้แล้วนะเจ้า ก๋านทำหน่อไม้ดองเป๋นก๋านถนอมอาหารอย่างนึ่งนะเจ้า ตี้เก็บไว้กิ๋นเมินๆ ได้นะเจ้า เป๋นภูมิปัญญาของป้ออุ๊ยแม่อุ๊ยเฮานะเจ้า ตี้หันมาตั้งแต่ยังน้อยแล้วนะเจ้า เปลือกหมดแล้วนะเจ้า เฮาก็มาถากพื้นผิวสีเขียวตรงนี้ทิ้งหื้อหมดเลยนะเจ้า เพราะบริเวณนี้จะเป๋นเนื้อตี้แก่นะเจ้า แล้วก็แข็งนะเจ้า เดี๋ยวเฮามาถากกรอบนี้ออกหื้อหมดเลยนะเจ้า ก่อนจะนำไปสับนะเจ้า เดี๋ยวเฮามาตัดเป๋นท่อนสั้นๆ ไว้ก่อนนะเจ้า อันนี้เฮาจะตัดประมาณสัก 2 นิ้วนะเจ้า เพื่อง่ายต่อก๋านสับนะเจ้า เนื้อหน่อวันนี้นะเจ้า สดและกรอบขนาดเลยนะเจ้า เสร็จแล้วก็นำไปสับนะเจ้า ชิ้นเล็กชิ้นใหญ่แล้วแต่ความชอบเลยนะเจ้า วันนี้เฮาจะใจ๊เกลือป่นประมาณ 4 จ๊อนชานะเจ้า เสร็จแล้วก็คลุกเคล้านะเจ้า เพื่อหื้อเนื้อเกลือนะเจ้า ได้ซึมเข้าลงไปในเนื้อหน่อนะเจ้า หลังจากตี้คลุกเคล้าเกลือแล้วก็หน่อเรียบร้อยแล้วนะเจ้า เฮาก็นำหน่อมาจัดเรียงไว้ในกระป๋องได้เลยนะเจ้า หรือใผตี้บ่มีกระป๋องใหญ่นะเจ้า สามารถใจ๊ขวดน้ำพลาสติกได้เลยนะเจ้า ง่ายและก็สะดวกสบายขนาดเลยนะเจ้า หลังจากตี้จัดเรียงแล้วก็อัดหน่อไว้ในกระป๋องเรียบร้อยนะเจ้า เฮาก็เติมน้ำซาวข้าวลงไปนะเจ้า หรือว่าใผตี้บ่มีน้ำซาวข้าวนะเจ้า สามารถใจ๊น้ำสะอาดธรรมดาได้เลยนะเจ้า เป๋นก๋านถนอมอาหารแบบง่ายๆ นะเจ้า แต่สามารถเก็บไว้ได้เมินเป๋นปี๋ได้เลยนะเจ้า แต่ถ้าสมมุติว่าเฮาจะกิ๋นด่วนนะเจ้า เนี่ยใจ๊เวลาประมาณ 2 วันก็กิ๋นได้แล้วนะเจ้า ปิดฝาหื้อสนิทเลยนะเจ้า หากถูกใจ๋คลิปนี้ฝากจ้วยกดไลก์กดติดต๋ามหื้อตวยนะเจ้า เอาไว้ลุ้นคลิปต่อไปนะเจ้า ว่าเฮาจะมีเมนูหยังจากเมนูหน่อไม้ส้มตี้เฮาได้ในวันนี้นะเจ้า